누나 폴일러 다시 우상에 빠지지 않겠다 이러고 있어. 새해 기념 업데이트. 하필 업데이트 오늘. 오늘 수요일인가? 네, 오늘 수요일. 업데이트 해야 되네. 게임이 이제 슬슬 업데이트하는 시기가 많다. 신년인데. 올라오나 보다. 보인다, 보인다. 당연히. 올라오고 있는 것 같아. 어? 어떻게 먹는 뭐 맛있게 먹겠지 뭐. 배고프면 먹어야지 뭐 어쩔 것이야. 진짜 보면서 라면 먹으면 맛있겠다. 대게 나와. 알고 보니 이미 뛴 거임? 이제 빨간데 안 뜬다고? 작년에 태훈 때문에 늦게 떴잖아. 위로 해가 태훈 위로 뜨는 거. 와, 엄청 알고 보니 애기지요. 두개 단계를 시켰어. 아, 그래 아니야 나 이거 나중에 써. 그쪽에 이따가 여기가 쳐서 올라올 것 같은데 안 올라오네. 이제? 알렉 있잖아. 아직 그 시간도 안 됐거든. 3분 정도 3분 정도 남았어? 그 호밀꽃들이 3분 얘기하는 거 같은데. 비슷할 거야. 호밀꽃이 조금 튀어나온 거구나. 그렇지. 영락은 좋겠어요. 저 대가리. 영락은 4분은 나오고. 아, 그래? 그럼 뭐 1분 차고. 어? 대학 가는 거. 이제 올라오는 것 같아. 와. 하필 그거를 좀 아이스크림 먹었어. 잘 나가. 빵 떨어져. 와, 필름 카메라 엄청. 보일 듯 말 듯 한 것 같은데. 좀만 더. 좀만 더. 얘나 힘을 내. 힘을 내주세요. 거쳐도 뭐 땀이야? 오늘까지 여기 스킨까지 펴버린다. 아, 누구 때리기 좋을까요? 한우 없다. 더 올라졌지? 조금만 더.
먹을 게 있나 보지. 어떻게 가게가 태어났어. 뭐야. 작살 난다. 이 멋있다. 왔다. 저기 저 뭐야? 쟤야? 이야 봤다. 와 새들 그 또 새들까지. 와. 아. 힘들었네. 힘들었어. 되게 큰데? 와, 되게 크다. 멋있다. 사진 안 나와. 그냥 뭐 눈으로 보고 하는 거지 뭐. 네. 셀카. 그냥 해외도 이제 너무 안 보이는 것만 문제야. 이건 너무 멋지다. 와, 이쁘다. 아, 정말. 앨범 표지부터. 그러게. 저 이거 너 진짜 아! 때리자. 맞잖아. 내가 오늘 몇 개를 왜 줬는지 아냐? 죽은 내 슬프가 몇 개인지 아냐? 아이큐 한 5개 정도 놔줘놓고. 아! 수영 자로 더 들린다. 옷빼줘 오늘? 시끄러워. 목도의 경우라고? 옷빼줘. 뭐라고? 아이 좀 10이 나네. 바보가 됐어. 아이 좀 10이 나네. 그러니까 IQ12야 바보가 돼버렸어. 조바보다. 조바보들. 와, 근데 까졌어. 저거 뭐 몇 시간? 야 아직 다 안 올라왔어. 손 빌어. 우리 좋아야 학교 잘 가게 해주세요. 5개? 6개? 6개? 야, 6개 다 붙게 해주세요. 아니야. 죽은데 근데 수시가 수시- 없다. 아니야, 조가 그거 다른다. 조가 그거 다른다. 아, 여기. 내년엔 어디 갈까? 일본? 일본에서 한번 보고 비행기에서 한번 보고 한국에 와서 한번 보고. 에이. 지랄인가. 유튜브 7시간 주시는 거. 안 왔어. 나 실적 내가 얼굴로 그 얘기한 건 범죄야. 먼저 선을 넘었어.